減肥面對美食誘惑好辛苦 ，KOL 熱爆推介呢一款日本嘅瘦身啫喱，日日食大餐，身形都 fit 爆。逼熱陀團隊遠赴日本，帶嚟一連4集嘅獨家專訪。今集先實地考察蠶絲啫喱生產嘅過程，由靜岡縣桃子農場到工廠現場，一齊揭開呢一款蠶絲啫喱背後嘅匠心工藝。Let's go！ 靜岡縣以富士山同優質嘅農產品聞名，亦都係日本頂尖嘅桃子產地。每一粒桃子甜美多汁，而且營養豐富，經過精心栽培同挑選，成為蠶絲啫喱嘅靈魂。天然嘅果實經過採收後，進入嚴謹嘅製造工程，桃子先加工，結合蠶絲蛋白一同發酵攪拌，保留天然風味，再轉化成果凍狀，形成蠶絲啫喱。由選材到製成嘅每一個步驟，由專業工匠嚴謹把關。包裝上更清楚印有日本製造嘅標籤，象徵品質同信賴，秉承日本工匠嘅精神。每一個環節安全可靠，冇人工添加，冇副作用，令你安心享受日本嘅天然同健康。想試下呢一款清新口感，又幫助你排除體內多餘脂肪、穩定血糖同膽固醇嘅 Dr. Serum 蠶絲蛋白啫喱嘛？立即訪問我哋嘅網站，體驗健康改變。